วินาทีน้องอาอายน้ำตาแตก หลังจากที่บุคคลที่สำคัญที่สุดในชีวิตอีกคนหนึ่งมากราบมาลาไปเฮ็ดเวียกอยู่ต่างประเทศ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารมาฝากมาต้อนท่านผู้ชมในตอนเช้าๆ FC เจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ฝั่งไทยและก็ฝั่งลาว ที่สำคัญคือ FC เสียงวิหก FC น้องอาอาย เรื่องราวในมื้อนี้ท่านผู้ชม ดังที่เจเบาลาวเฮ็ดคลิปก่อนหน้านี้ไปแล้ว มีเขาเอิ้นว่าศิลปินตลกคนหนึ่งที่ประจำอยู่วงของเสียงวิหกก็มาดนมานานแล้ว แล้วมื้อดีคืนดีก็มีน้องอาอายเข้ามาอยู่นำกัน สองฤดูกาลที่ผ่านมา น้องอาอายและบุคคลคนนี้ได้คลุกคลี ได้ดูแลเบิ่งแยงกันมาเป็น 2 ปีสองฤดูกาล แต่มาวันนี้บุคคลคนนี้ตัดสินใจออกไปทำงานอยู่ต่างประเทศ ด้วยภาระหน้าที่ ด้วยภาระครอบครัว ซึ่งการที่อยู่วงหมอลำนี่บ่สามารถเฮ็ดให้ลาวกุ้มครอบกุ้มครัว หรือว่าครอบครัวอาจจะมีภาระอันใหญ่หลวง คันถ้ากรณีว่าครอบครัวมีเพียงแต่สองสามคน ลาวเฮ็ดเวียกอยู่วงหมอลำนี่ก็หากจะพออยู่พอกินแล้ว แต่ว่าถ้าหากครอบครัวเป็นสี่หน้าห้าคน แล้วมีภาระครอบครัวต้องใช้ต้องจ่าย ต้องมีหนี้ต้องได้ทดแทน มันก็จำเป็นต้องหาช่องทางหาวิธีใหม่ ด้วยความจำใจ บุคคลนี้ก็บ่อยากออกไปไสเนาะ ซึ่งว่าศิลปินตลก หรือว่าหน่วยงานตลก หรือหน่วยงานอื่นอยู่ในวงการหมอลำ บ่แม่นศิลปินนี่ มันค่อนข้างว่ารายได้เนาะ ถ้าไปสมเทียบใส่กับกรรมกรกรรมกรก็สูสีกันแหละ รายได้ขั้นต่ำก็น่าจะอยู่ 400 ขึ้นไป ท่านผู้ชม ตามกฎหมาย แต่ว่ามันก็ยังบ่พอกินอยู่ดี ท่านผู้ชม ถ้าเทียบใส่กับศิลปินได้ ศิลปินนี่เขาจะมีมาลัยทุกมื้อ เขาจะมีมาลัยเข้ามาทุกมื้อ เงินค่าโตก็แพงกว่าหน่วยงานตลก แพงกว่าแผนกอื่น แล้วซ้ำบ่หนำ มีโอกาสได้มาลัย ได้เงินได้คำหลายกว่าคนอื่น เพราะฉะนั้นยายคนนี้เนาะ ใช้คำว่ายายซะ ยายคนนี้ ลาวมีความจำเป็นเนาะ ลาวมีภาระหน้าที่ทางครอบครัวอันใหญ่หลวง ลาวจำเป็นต้องได้มาครอบมาลา แล้วลาวก็ไปลาทุกคนเนาะ ลาวก็ไปลามาไหว้ ลาวก็ไปครอบแทน ทั้งๆ ที่ลาวก็อายุจะรุ่นราวคราวเดียวกันกับนก พงศกร แต่ลาวก็ไปนบไปกราบไปลาเนาะ ไปขอพร ทั้งนก พงศกรเพิ่นก็ให้พรไป และก็บอกว่า 2 ปีผ่านไป ถ้าได้กลับมานี่ ถ้าบ่ไปไส ถ้าบ่ไปต่อต่างประเทศ ก็ละแม่นให้กลับมาหาบ้านหาเฮือนเฮา นก พงศกรก็บอกว่า นี่คือบ้าน นี่คือเฮือนหลังหนึ่งของเจ้า ได้ฟังคำนี้แล้ว บ่มีอันหัวหน้าวงวงใดที่คิดแบบนี้และเว้าแบบนี้กับลูกน้องเนาะ หลังจากนั้นก็ไปลาอันน่ะน้องกังฟูก็น้ำตาแตกพากเช่นเดียวกัน ไปลาน้องอาอาย น้องอาอายก็น้ำตาแตกเช่นเดียวกัน ท่านผู้ชม วินาทีที่น้ำตาแตก ให้พวกเจ้าไปเบิ่งจักคราวก่อน แล้วจึงมาพ้อกันว่าเป็นแนวใด ข้อยเบิ่งแล้วข้อยก็หดหู่ใจ น้ำตาจะแหลก น้ำตาจะแตกเช่นเดียวกัน ท่านผู้ชม มาเห็นรูปแบบนี้ แล้วก็มาเห็นภาพแบบนี้ นี่นะ อันนี้คือรูป เดี๋ยวจะเอาวิดีโอให้เจ้าเบิ่งนี่ อันนี้คือแววตาของน้องอาอาย นอกจากน้องอาอายยังน้องกังฟูอีกตื่ม ก็น้ำตาไหลพราก ท่านผู้ชมเนาะ ไปเบิ่งคลิปนี้ซะก่อนแล้วจึงมาพ้อกันซะ แล้วก็กลับมาแล้วมันแป๊บเดียวเนาะ ก็โตเป็นสาวแล้ว ยายกลับมาก็เป็นสาวพอดี ท้องฟ้าเต็มดาวเสีย เป็นอะไร เอาซับ กังฟูไห้ไม่ใช่สามาล่ามาก่อน อยมีบทความหนึ่งอยากให้พวกเจ้าเบิ่งเนาะ ที่เขาเจ้าเอารูปตัวนี้แล้วไปโพสต์ลง อาจจะเป็นทีมงานของเสียงวิหกก็เป็นได้ ท่านผู้ชม เพิ่นบอกว่า สองฤดูกาลที่ยายกับหลานได้อยู่ดูแล และทำงานร่วมกันมาโดยตลอด เมื่อยายสาต้องขอลาบอสทั้งสองคน และบอสน้อยลงจากเสียงวิหก ได้เห็นความงอแงร้องไห้ของหลานสาว ที่ไม่อยากให้ยายไปเลย ก็ทำให้คนพบเห็นถึงกับจุกได้เหมือนกัน เพื่ออนาคตของครอบครัว ขอให้ยายสาเดินทางปลอดภัย ร่ำรวย ร่ำรวย ท่านผู้ชม ภาพเหล่านี้ต่อนี้ไปมันจะเป็นเพียงความทรงจำ แล้วก็บ่แน่อีก 2 ปีว่าเพิ่นจะกลับมาเนาะ บ่แน่บางทีเพิ่นก็บ่กลับมา อย่าลืม คันกรณีว่าหม่องที่เพิ่นไปทำมาหากิน มันได้เงินได้คำ 2 ปี เพิ่นก็อาจจะต่อให้มันอีก 2 ปี 3 ปี เป็น 4-5 ปีแนวนั้นไป แล้วการที่อยู่ในวงการหมอลำของเรามันก็จะจางหายไป ภาพเหล่านี้มันจะกลายเป็นความทรงจำของน้องอาอายกับยายสาก็เป็นได้ ท่านผู้ชม เรื่องราวเหล่านี้บ่อยากให้เกิดขึ้นเลย บางคนเฮาอยากให้ไป อยากให้ไป หัวหน้าวงก็บ่ไล่ไป บ่ไล่หนี บางคนเฮ็ดดี สัมผัสว่ามีภาระหน้าที่ต้องให้ไป ท่านผู้ชม ทุกคนน่ะชีวิตมันบ่เหมือนกัน มันบ่คือกัน บางคนมีขึ้นมีลงเนาะ ความจริงยายสาลาวก็บ่อยากไป เห็นลาวโพสต์เคลื่อนไหวมาหลายอาทิตย์แล้ว บ่ฮู้จะเข้าไปขอบ บ่ฮู้จะเข้าไปลาแนวใด มันจุกอกทั้งสองเบื้องสองฝ่าย อันนี้คือคนอยู่กันแบบตะเมาะแตะแมะ อยู่กันแบบพี่แบบน้อง มันเป็นแบบนี้แหละ คนเข้ามาแล้วแม่นถึงว่าแม่นค่าจ้างอาจบ่หลวงบ่หลาย ก็พอมีอยู่มีกิน แต่ว่าเรื่องสินน้ำใจหัวหน้ามีกับลูกน้อง มันเฮ็ดให้ลูกน้องติด ให้ลูกน้องฮัก ให้ลูกน้องแพงแบบนี้แหละท่านผู้ชมเนาะ เพราะฉะนั้นแล้วทุกคนอยู่นำกันนะ คำโบราณเขาว่าจั่งใดลืมแล้ว อยู่ให้เขา จั่งใดพุ้นแหละ จากให้เขาคิดฮอดเนาะท่านผู้ชมเนาะ คำโบราณพอได้ฮู้ก็ช่วยบอกแหน่ ลืมละ มันเป็นเรื่องที่จุกอกที่เว้าบ่ออก ข้อยก็บ่สามารถเว้าแทนได้ แต่ว่าข้อยเห็นภาพบรรยากาศน้องอาอายไห้แล้ว ข้อยเข้าใจ เพราะอย่าลืมว่า 2 ปีที่ผ่านมายืนเคียงคู่กันอยู่เทิงเวทีนี่นะ ก็คือยายสานี่เป็นคนประคับประคองเอาน้องอาอาย บ่ว่าจะเกิดเหตุหยังขึ้น คนลากคนดึง เวลามีคนเอามาลงมาลัยมาคล้องมาแข้งให้ ก็เป็นยายสาเป็นผู้ประคับประคอง เป็นตัวหลักที่ยืนเคียงคู่น้องอาอายมา 2 ปี 2 ปีนี่มันส่ำกับ 10 ปี 20 ปี เฮาอยู่นำกันได้ท่านผู้ชม คนมันผูกพันกัน อยู่บ่อยู่แล้วก็สิมาจากกันไป แล้วจะมีไผทำหน้าที่นี้แทนยายสาได้ดี ข้อยคิดว่ามันหายาก คนเฮาน่ะ ส่วนว่ามันจะเข้ากันน่ะ แนมหน้าก็ฮู้ว่ามันเข้ากันได้ แล้วมันก็จะเข้ากันอำลำเลย บางคนน่ะ แนมหน้าก็ฮู้สึกว่าเหม็นขี้หน้ากันแล้ว จะเอามาปรับเอามาจูน มันก็บ่เข้า มันก็บ่ติดกัน ท่านผู้ชมเนาะ อันนี้คือเอาเรื่องราวคร่าวๆ วินาทีที่น้องอาอายต้องน้ำตาไหลเมื่อยายสามากราบมาลา มาขอบมาลาบอสน้อยเนาะ เป็นวินาทีที่จุกอกทั้งอาอายทั้งยายสา และกะทั้ง FC แฟนคลับอยู่ทางบ้าน ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจให้น้องอาอาย เพื่อเป็นกำลังใจให้ยายสาผู้ที่ไปทำมาหากินอยู่ต่างประเทศ ขอให้ลาวร่ำๆรวยๆ ฮีบปลดหนี้ปลดสิน ฮีบเอาเงินมาจุนเจือครอบครัว แล้วก็ฮีบกลับมาอยู่เคียงคู่กับหลานสาวอาอาย มื้อที่ลาวกลับมาอาอายก็คงได้ 14-15 ปี เป็นสาวพอดี หน้าตาคงจะสะจะสวยเนาะท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี